31。 牙清，牙清，用人久好還一支啊。 32。 牛，𫣆毋好干焦食牛，毋食青菜。 33。盤，洗盤。34。便所，屋下有兩間便所，真利便。35。 衫，天氣仍寒，愛加著一領衫。 36。 衫褲，衫褲爛空，脫落來補補仔。 37。 洗浴，洗浴洗幾點鐘。 38。 食飯，做事喊尾行，食飯走第一。 39。 飛，逐日飛到七走八走，𫣆飛幾个分頭。 40。會，半夜，𫣆仰子也毋會。41。手錶，戴手錶。42。豆腐，下豆腐。43。電視，阿弟一下課轉來就顧電視。44。 袋，球擊到四面上，愛擎袋正提會著。 45。 糖，提碗公來裝糖。 46。 糖，細子毋好食忒多糖，驚會蛀牙。 47。芋，對面新起兩排芋。48。屋下，整屋下，屋下人。49。 神，花一頭神。 50。傘，擎傘。51。紙，一疊紙，小銀紙較好生提。52。 針，先生會教𠊎人擎針補衫褲。 53。做， 大家圍搭邊做食飯。 54。 豬牛，燒豬牛。 55。尾，一碗豬牛尾。